อ่อมกบอีกแล้วเด้อมื้อนี้ ใส่ผักหลายๆ อ่อม บ่เสียดาย บ่ได้ถ่ายตั้งแต่ขั้นตอนแรกเนาะ ตอนย่างกบแหม กบตายแล้วล่ะ บ่ได้ฆ่าดอก อ่อมกบใส่จังหัน เบิ่งแต่หม้อโลด แซ่บ หม้อดีก็มีอยู่เด้ แต่ว่ามันอ่อมบ่แซ่บ มันต้องหม้อห่างๆ จังแซ่บ มันจัง แม่บ้านเอาอันนี้มาใส่นี่ให้แหน่ ว่าจามันบ่ฮ้อน มันเป็นบ่ลุก มันค่าเมื่อนี้ค่าถืออันนี้ มันบ่ฟด บ่ฟดหล่อๆ เอาเสียไปข้างหม้อนี่ เตานี่จังไง เอาไปหาเหล็กคีบอันนี้นะเนาะ เอาข้างเตานี่ให้ได้ เอาเหล็กคีบไปให้นี่ เตโอ มันบ่ฟดหล่อๆ มันเป็นแต่บ่แซ่บ อ่อมกบใส่จังหัน นี่ผักหลายคักเลย กบสองตัวแล้วผักสวนหนึ่งให้มื้อนี้ ผักทุกชนิดที่มีในวัด มีดอกบักอื้อ ผักชีลาว ใบอ่อมแซ่บ ยอดบักพริกน้อย ผักตู ข้าวคั่วอยู่ไสแม่วัน โอเค พอละ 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 บ่ค่อยมักกินข้าวคั่วปานใด นี่ข้าวคั่วหน่อย ควันหอมๆ เลยบ่เห็นฮอดหูหม้อ หอมบ่คักบ่ หม้อฟดร้อนๆ เลยบัด ฮะ วัดใด โอ้ แม่น ผู้รับเงินบ่ รับเงินมาจ่าย เฮาบ่มาจ่าย ใครดูว่าไปทำหน้าอยู่ อีกแกงยังนี่ แกงเห็ด ผู้รับเงินมาไปทำหน้าอยู่ แกงเห็ดติ่ง หัวแมงจีซอนก็มี